ดี สวัสดีพ่อแม่พี่น้องเอฟซีหมดสู่ผู้สู่คน ยินดีต้อนรับเข้าสู่ช่องปูนาผู้ใจ มื้อนี้ปูนาผู้ใจก็อยู่ที่บ้านโพนทองเนาะ สิไปเล่นนำหมู่อยู่โป่งน้ำก้อน สิมายามเพิ่น เพิ่นออกรถใหม่ก็สิไปล้างรถ ก็เลยว่าแล่ตลาดแลงโพนทองเนาะ ปูนาสิไปเบิ่งแนวกินไปสู่เพิ่นเนาะ ว่าสิไปเบิ่งแมงกีซอน อยากกินแมงกีซอน เดี๋ยวไปเจอกันเลย ตัดภาพมาตอนนี้ปูนาก็อยู่ที่ตลาดแลงโพนทองเนาะ สิย่างเลาะเบิ่งแมงกีซอน สิมีอยู่บ่น้อ นี่คือบรรยากาศของตลาดแลงโพนทอง มีขายเนื้อหมูเนื้อหยังกันไหมพี่น้อง ส่วนหลายมีแต่เป็นพวกผัก แล้วก็ปลา หมู แนวกินเนาะ 4-6 พัน ตลาดแลงโพนทอง สิได้หยังได้ไปต้อนหมู่เนาะ มาเบิ่งใหม่ดิ ส่วนหลายมีแต่ผัก เอาไปยังล่ะ ส่วนหลายมีแต่ผักพี่น้อง คือสิบ่มีแมงกีซอนอยากเด้ เป็นตลาดแลง ตลาดแลงของโพนทองเนาะ เขาขายแมงนั่นอยู่บ่ แมงกีซอนมีอยู่บ่ แมงกีซอนบ่มีแล้วค่ะ ต้นหน่อไม้เนาะ บ่ได้กินซ้ำเนาะ เดี๋ยวไปเจอกันอยู่เฮือนหมู่ปูนาเนาะ ตลาดแลง ก็ผัก ต้นหน่อไม้ ผมคือแต่แมงอันนั้น จีดีด จีดีด บ่มีแมงอันนั้นเนาะ แมงกีซอนแม่น แมงซอนบ่มี ลมมันยังไม่ได้ อยาก เอามันต้องมี บ่มีสำหรับพี่น้อง เดี๋ยวไปเจอกันอยู่เฮือนหมู่ มาตอนนี้เนาะ ปูนาผู้ใจก็ฮอดโฮงน้ำก้อนเนาะ ไกลไปไกลมา มาอุดหนุนแหน่เด้อ โฮงใหญ่ที่สุดอยู่ในเมืองโพนทอง มีโฮงเดียวว่าซะ ตอนนี้ปูนาก็มาเห็นเป็ด อยากเลี้ยงเป็ดเด้พี่น้อง เพิ่นขายเด้อพี่น้องเด้อ คู่หนึ่ง 35 พัน เป็ดน้อย เป็ดไข่เนี่ย เขาเลี้ยงมาก็เป็นไข่ อ้าย ตัวสวยๆ นี่ก็หมู่ปูนาเพิ่นก็อยู่นี่เนาะ กับอยู่เฮือนผัวเพิ่น เพิ่นเอาผัวอยู่โพนทอง นี่คือโฮงน้ำก้อนเพิ่นเนาะจ้า อยู่ถนนใหญ่เลย ไกลไปไกลมากะแวะซื้อได้เด้อ เอาไปแช่นู่นนี่นั่น โฮงน้ำแข็งเจนัด มาตอนนี้มีทั้งเป็ดน้อยขาย แล้วก็ไข่เป็ดเนาะพี่น้อง สนใจก็สั่งปูนาผู้ใจได้เด้อ ที่ว่าปูนาโพสต์ลงเฟซแหละ แต่ว่าตอนนั้นไข่เบิดไข่ขาด มีแต่เด้อไข่ แล้วก็สิมาหยอกผู้ว่าโฮงน้ำก้อนว่าเนาะ ใส่ละว่าคำน้อย จะเฮ็ดหยัง โอ้ย เราไปใส่ละ เย้ สบายดีบ่าว ข้อยนำมาหาเจ้ามาล้างรถจะได้นี่ เออ ตอนนี้เราอนามัย อนามัยหยังเกาะ เครื่องผลิตน้ำแข็งเนาะพี่น้อง โอ้ มีแต่ผู้ชายเนาะ มีแต่ผู้บ่าว ข้อยนำมาล้างรถจะได้นี่ รถหยังเกาะ รถไม่โดนอะไร ส่งน้ำแข็ง เขาเฮ็ดให้สำเร็จรูปเลยเปล่า เออ สำเร็จรูป ดีเนาะ รถน้ำแข็งสำเร็จรูป ผู้บ่าวโสดอยู่วะนี่ โสดอยู่ผู้บ่าว หน้าแล้วเป็นหยัง หน้าแล้วเป็นหยัง นี่ก็เป็นแผลเป็นหยังเนาะ เราอกหักแล้วนำผู้สาวที่เราเลยโดนหลบเนาะ นี่เด้อ ฮักแท้หลายๆ นำข่อยนี่ อยู่นี่มีโฮงน้ำแข็งขาย แล้วก็มีเป็ดน้อย แล้วก็ไข่เป็ดเนาะพี่น้อง น้ำแข็ง ว้าว ไข่เป็ด ไข่เป็ด ขายบ่แพง แต่ 100,000 110,000 หรือ 120,000 หรือ 100,000 นี่แหละพี่น้อง อุดหนุนเนี่ยแล้วจ้า ภาพมาตอนนี้ปูนาก็นั่งอยู่หน้าโฮงน้ำก้อนพี่น้อง พี่น้อง จักสิเฮ็ดหยังกิน บางเทื่อก็ไปซื้อแนวสำเร็จรูปมากิน แล้วก็สินั่งเม้ามอยกินเบียร์เล็กๆ น้อยๆ เนาะพี่น้อง โฮงน้ำก้อนเจนัดเนาะ ฝากอุดหนุนเนี่ยแล้วจ้า สบายดีนี่ที่สาว โอ้ย นั่งเหงาอยู่เนาะพี่น้อง เป็นหอทัวร์ โอ้ย น เนาะ คลิปนี้ปูนาก็บ่มีหยังหลาย ฝากพ่อแม่พี่น้องเป็นกำลังใจให้ปูนาหลายๆแหน่เด้อ กดติดตามปูนาแหน่ ปูนาก็จักสิเฮ็ดคลิปหยังทั่วไปนั่นแหละ เลาะถ่ายเลาะหยังไป เฮ็ดตำซอกตำส้มตำแซวกิน มื้อนี้ออกมาเล่นมายามหมู่อยู่บ้านโพนทองเนาะ อยู่โฮงน้ำก้อนเพิ่นเนาะ กลับไปกลับมาอุดหนุนเด้อจ้า อยู่หน้าทางใหญ่เลย ทางสิไปช่องเม็กเนาะ จั่งใดก็ฝากติดตามหลายๆเด้อจ้า แล้วพ้อกันใหม่คลิปหน้า สบายดี บ๊ายบาย